코로나19 때문에 전국이 시끌시끌한 것 같습니다. 과거와는 달리 이제는 마스크가 없어서 못 쓰는 사람 빼고는 모두 마스크를 쓰고 하루 종일 생활하는 것이 일상이 되었는데요. 마스크 이거 오래 쓰다 보니 사람들 얼굴에 접촉 피부염 같은 새로운 문제를 만들고 있는 것 같습니다. 어떤 증상들이 있고 어떻게 치료해야 하는가 알아보도록 하겠습니다. 안녕하세요. 피부과 전문의 임정구입니다. 요사이 저는 가지고 다녀야 할 물건이 하나 더 는 것 같습니다. 여러분도 아마 마찬가지 상황일 텐데요. 핸드폰, 지갑, 열쇠키 이렇게 가지고 다니다가 이제는 늘 마스크를 착용하고 집을 나서는 것 같습니다. 저도 외래에서 하루 종일 마스크를 착용하고 진료를 보는데요. 여러분 중에도 장시간 마스크를 착용하다 보면 접촉 피부염이 발생하는 경우가 많은 것 같습니다. 형태는 다양하지만 마스크는 기본적으로 부직포로 만들게 되는데요. 이 부직포는 폴리에틸렌, 폴리에스테르 등 다양한 합성 섬유로 만들어지고 있습니다. 이 합성 섬유를 접착제를 이용해서 압축해서 만들기 때문에 이러한 성분들이 피부에 장시간 접촉하는 경우에 접촉성 피부염을 일으키게 됩니다. 더운 실내에서 땀을 흘리며 작업하는 경우에는 더욱 그 자극이 심해질 수 있는데요. 땀이 나면 깨끗하게 씻어주시고 너무 오래 사용한 마스크는 새 것으로 반드시 갈아야 하겠죠. 또 한 가지는 마스크마다 코 부위는 얼굴과 사이가 뜨지 않도록 밀착시킬 목적으로 금속 성분을 사용하는데요. 금속 알러지가 있는 분은 코 주변으로 접촉 피부염이 발생할 수도 있습니다. 증상은 마스크를 착용한 부위를 따라서 홍반이 생기는 게 특징이고요. 더 진행하면 가렵고 따갑기까지 합니다. 또 심한 경우 여드름처럼 구진이 생기기도 하고 수포나 진물이 날 수도 있겠습니다. 한 환자분은 이제 일하러 나가면 심해지고 집에 오면 좋아지는 그런 증상을 호소하셨는데요. 이것은 회사에서 장시간 마스크를 착용한 때문이고요. 집에 오면 마스크를 벗어서 증상이 호전되었던 경우입니다. 증상이 경한 경우 약국에 가시면 비타민 B5 연고가 있는데요. 이거 바르시면 수일 내로 증상이 좋아질 수 있겠습니다. 이 비타민 B5 연고는 스테로이드 성분이 없어서 안전하게 사용할 수 있는데요. 경한 경우에만 도움이 되고 증상이 심한 경우에는 그 효과가 떨어질 수도 있습니다. 당연히 증상이 심한 경우에는 스테로이드 연고나 항히스타민제를 복용해서 가려움을 줄여주는 것이 중요하게 됩니다. 이때는 피부과를 가셔서 처방을 받으셔야 하겠고요. 중요한 것은 마스크 때문에 생긴 피부염이니까 마스크를 가급적 착용하지 않거나 다른 제품으로 교체하셔야겠습니다. 외부 활동을 최소화해서 또한 마스크 착용 시간을 줄여야 하겠습니다. 여러분의 80 내지 90%는 매일 마스크를 기본적으로 착용하고 외부 생활을 하실 텐데요. 원인 모를 입 주변 소양증, 홍반, 따가움 등이 생기면 마스크 접촉 피부염을 한번 의심해 보시고 앞에서 설명드린 대로 치료해 보면 좋겠습니다. 코로나19와 싸우시는 모든 분들 힘내시고요. 마스크 사용 잘 하셔서 부작용 없이 이 위기를 잘 극복해야 하겠습니다. 감사합니다.